అందరికీ శ్రీమాత్రే నమః. సౌందర్యలహరిలోని 13వ శ్లోకం చదువుతున్నాను, వినండి. నరం వర్షీయాంసం నయన విరసం నర్మసుజడం తవాపాంగాలోకే పతితమనుధావంతి శతశః గలద్వినిబంధాః కుచకలశవిస్రస్తసిచయాః హఠాతృత్యత్కాంక్ష్యో విగలితదుకూలా యువతయః. నరం వర్షి యాంసం నయన విరసం నర్మసు జడం. నరం వర్షీయాంసం నయన విరసం నర్మసు జడం. నరం వర్షీయాంసం నయన విరసం నర్మసు జడం. నరం వర్షీయాంసం నయన విరసం నర్మసు జడం తవా పాంగా లోకే పతిత మను ధావంతి శతశః. తవాపాంగాలోకే పతితమనుధావంతి శతశః. తవాపాంగాలోకే పతితమనుధావంతి శతశః. తవాపాంగాలోకే పతితమనుధావంతి శతశః. గలద్వేణీ బంధాః కుచ కలశ విస్రస్త సిచయాః. గలద్వినిబంధాః కుచకలశ విస్రస్త సిచయాః. గలద్వినిబంధాః కుచకలశ విస్రస్త సిచయాః. గలద్వినిబంధాః కుచకలశ విస్రస్త సిచయాః. హఠాతృట్యత్ కాంచ్యో విగలిత దుకూలా యువతయః. హఠాతృట్యత్కాంక్ష్యో విగలితదుకూలా యువతయః. హఠాతృట్యత్కాంక్ష్యో విగలితదుకూలా యువతయః. హఠాతృట్యత్కాంక్ష్యో విగలితదుకూలా యువతయః. నరం వర్షీయాంసం నయన విరసం నర్మసుజడం తవాపాంగాలోకే పతితమనుధావంతి శతశః. గలద్వినిబంధాః కుచకలశ విస్రస్తసిచయాః హఠాతృట్యత్కాంక్ష్యో విగలితదుకూలా యువతయః.